拉比，你几时到噶？我实实在在同你哋讲，你哋揾我唔系因为见到神迹，而系因为有得食饼而得到饱足。唔好为必坏嘅食物劳动，而应该为保存到永生嘅食物而去劳动，就系人子要赐俾你哋嘅。因为父神已经印证人子，我哋要做乜嘢先算系做神嘅工呢？做神嘅工就系相信神所差嚟嘅人。你行过咩神迹，令我哋见到就相信你呢？你做过咩呢？我哋祖先喺旷野食过玛拿，经文话他从天上赐下粮来给他们吃。我实实在在同你哋讲，天上的粮不是摩西的，而是我父将天上的真粮赐给你们。因为神的粮就是从天上降下来，要赐生命给世界。主啊，请赐这种粮给我们吧。我就是生命的粮，到我这里来的必定不饿，相信我的人永远都不会口渴。但我要讲，你哋已经见到我，仲系唔信。凡父所赐俾我嘅人，必到我呢度；到我呢度嘅人，我唔会丢弃佢，因为我从天上嚟到，唔系行我嘅意思，系行派我嚟嗰位嘅意思。而派我嚟嘅父嘅意思就系，佢所赐俾我嘅一个都唔会失落，但末日反而要让佢复活。这个是派我来各位的意思，是要一起见到子的，并且相信他的人都获得永生，并且在末日我要令他复活。这个不是约瑟的儿子耶稣？我们不认识他的父母吗？他为什么说我是从天上降下的呢？你哋唔使议论，冇人会到我呢度，除非系派我嚟嘅父给人佢。喺末日，我要叫佢复活。喺先知嘅法律上写住，他们都要蒙神的教训。凡听到父嘅教训而又去学习嘅人，就到我呢度。冇任何人见过父，唯有从神嚟嘅会见过父。我实实在在同你哋讲，相信我嘅人会有永生。我就系生命嘅粮。你哋嘅祖先喺旷野食过玛拿，都死咗。呢啲系从天上而嚟嘅粮，令人食咗就唔会死。我系从天上而嚟嘅生命之粮，人若果食咗，就必定会永远活着。我所要赐嘅粮就系我嘅肉，为世人嘅生命而赐嘅。呢个人点俾我哋食佢嘅肉呢？我实实在在同你哋讲，除非你哋食人子嘅肉，饮佢嘅血，否则你哋就冇生命。食我嘅肉，饮我嘅血嘅人，就有永生。喺末日，我要叫佢复活。我嘅肉真系可以食嘅，我嘅血真系可以饮。领受我嘅血肉嘅人就喺我里面，而我亦都喺佢嘅里面。永活的父怎样派我来，我又因父而活着。照样食我肉的人都要因我活着。这些就是从天而降的粮，不像你们的祖先在旷野吃过玛拿都死了。吃这些粮的人
会永远活着。你哋说话好难，边个会听呢？你想厌弃咩？倘若你哋见到人子升到原来嘅地方，又点啦？令人活着嘅系灵，肉体系冇益嘅。我对你哋所讲嘅话，就系灵，就系生命。但我要讲，你哋中间有不顺嘅人。所以我对你哋讲，如果唔系蒙我父嘅恩赐，冇人可以嚟到我呢一度。你哋都要走啊，主啊，你有永生之道，我哋仲要归从边个呢？我哋相信同埋肯定你就系基督，系活神嘅儿子。我拣选你哋十二个，但有一个系魔鬼。